เตยานาจะยะอังเตยาโหจินเตยานาจินไม่ผิดมีมาเตยาอิมูลบายศีลผิดดอมุติเมสวาพยาศีลกุรอมญัติอามีมีรู้เนียดีๆก็นี้บี อรหันตะคุณโณฤกุอายุมิวปิรอะโลกะรีฤทธิ์ชีโลเป็นสะปฏิฐิตาภารวะภิญนะโมตัตตะมหาปนามาพะยาศิโคภิญญียาภะภะปูโซกะโรจะภาสุนะโมตัตตะภะคะวะโต อรหันโตธัมมานันโพธัสสะนะโมตัตตะภะคะวะโตอรหันโตธัมมานันโพธัสสะนะโมตัตตะภะคะวะโตอรหันโตธัมมานันโพธัสสะ Sādhu. Alo, lo, gliri, chādhu. Nyandāre, dadhāre. အစဉ်ကြီးတဲ့ရိယာဘုံများဖြင့်တရားတော်ကိုစိတ်ချမ်းသာစွာနာယူနိုင်ကြပါပြီ။မြတ်ဗုဒ္ဓရဲ့သာသနာတော်နှင့်2564ခုနှစ်လူတို့ဟောဟာ 932ခုနှစ် ကတောလပြည့်ကျော်30ရက်ခရစ်တကယ်နဲ့2020ခုနှစ်ဇန်နဝါရီလ30ရက်စနေနေ့ကောင်းမြတ်သားရမင်္ဂလာရှိတဲ့အချိန်မှာအောင်မြင်တော်ရဓမ္မရိပ်သာကျောင်းတည်ကြီးတွင်ကနေပြီးအောင်မြင်သာသနာပြုကျူးဆောင်ဖွဲ့မှအချင်းပါပြုလုပ်သည့် ဆနေတနေ့ကနေညစဉ်ဓမ္မသဘင်တိကျဓမ္မဒါနအမတ္တဒါနအဖြစ်ဖြင့်လူတန်းကြတဲ့လူရှင်များကတော့မိဘများအားကုထိတ်ထား၍မွေးနေ့ချင်းမတ္တန္တလင်းဤမွေးနေ့အမတ်တရာအကုသို့30ရက်ကွယ် ဒီကုံမြတ်တဲ့မြောက်ပိုင်းကနေပြီးတော့ဓမ္မဒါနတရားအလှူအမတ္တဒါနအမြဲနိဗ္ဗာန်အလှူဖြစ်ဖြစ်တရားကိုချစ်ခင်တရားကိုမြတ်လို့တရားကိုတန်ဖိုးထားလေးရှိကြတယ်။သန္တရာဣရှိရောမျိုးတော်ပေါင်းတို့အားဒီနေ့ဂျေဇုဆက်ဝတ်ကြအပ်သည့် ဗုဒ္ဓအလိုကြဘဝနေနီအမြတ်သည့်တရားဒေသနာတော်မြတ်စွာဘုရားရဲ့အလိုတော်ကြနေရတဲ့လူဘဝမှာနေနေခိုက်ကလေးမှာတချင်းတန်ဇေဘဝမှာဘယ်လိုနေသင့်သလဲ ဘယ်လိုနေမှအကျိုးရှိသလဲဘယ်လိုနေမှဘဝဟာမြင့်မြတ်တဲ့ထက်တန်းကြတဲ့ဘဝဖြစ်သလဲဆိုတာကိုသိစေဖို့ဒီကနေ့ဒါဗုဒ္ဓအလိုတော်ကြဗုဒ္ဓအလိုကြဘဝနေနီအဲကြောင့်လူဘဝကိုပြန်ကြည့်ရ ဘဝဟာပြည်ပြန်စဉ်းစားကြည့်ရင်ဝေးလာတဲ့အချိန်ကစပြီးတော့တည်တဲ့အချိန်ထိဒုရီဘာဖြစ်တယ်ဘယ်ဘဝရည်ရတယ်ဘေရာဒုရီနဲ့
तेलो बेसी उसारे चालू दे जाओ ये ओडो बैंकड़ा फीलो खोरे अचाओ यहाँ देखो गो छा ये मे सो ये लो सोना छमी तबागा टाइम ये सीरे लुरे अचाओ पीछे लो सो भी रो तू ना मा सीरे मुझे मैं याद ना बड़ी देवी यहाँ से नहीं गो रखा रहे टाइम नहीं गाने ले भी रो तुरु ये मुरे छे गा भी रो तीरे छे थी तीलो तो नहीं था जा रहा वो सही है कौ से तो कौ रहता मैं जाऊ रे नहीं है ये तो खुलो अरे सारा नहीं बारे लो पहुंचा तो आ रहे रे तेरा ने ये ना सारे ताई रहते नहीं गो तदा लो फाड़े ना दा ती दुआ में अरे जाऊ ले आ रहे हो फलो भी माम हो राजा भी यहाँ से नहीं चेखो ऐरी नने नने ने गोलो बोंचन ने रे ऐरी साजन लारे गो अचेन छो भी रो ये जा सो ये कहाँ लाइटे ये कहाँ लाइटे कहाँ जाएगा अचेन छो दे जगह लोंगली दो न्यूट्रल आ रहे ना बादे मुइफा के जा रहे ना बाद ने नीठाई के जा रहे ना बाद दो ने सोंगा जा रहे वाद खुहा ती दो यू बे चला रहे शेम ये ना अरे दो जगो बे सुसार लोगे मुइला रा रो मंडे अरे मुइफा लाभी रे गाजा रो लुबो आ मादा डांसी बारे रो नीगे जा रहे ชุดนี้ตั้วจ้ะนี่พี่တော့เตซုံตั้วจ้ะเลยไอ้นี่มวยตั้วราเย่เตตั้วราเย่ฉาเเละมาบลุณีจ้ะตะเลยอีน้องก็တော့เบ็ดกระดูเอ้อเบ็ดจ้องก็เบ็ดซะบัวเว้ยดิบลุกงดูอำมาตีเนี่ยออมเย็นเนี่ยป้อ ตะชู่แลไปซี้ไว้ดิลุกพี่แล้วบลุออมเย็นเนี่ยป้ออะไรยีเนาะอะหมายยีป้ออะหมายยีอะคู่တော့ชุบไล่ได้ขาจ้ะတော့ต้มยูเว่ถั่วลาละเมยบัวเจินเนี่ยเตซุ้งจินจ้ะเเละมานี่ตั้วเกจ้ายะเเละบวชหาบาดิเนี่ยนี่ตั้วจ้ะตะเลตะชู่บาดิเนี่ยนี่ตะเลตะชู่จ้ะเเละบาละ อภิวาทิเนี่ยตะชู่จะเลยเวอลุงงานกันกันนี่ตีตั้วจะลุงงานนี่ดอกไม่ปิดเสียตะชู่เลยเวเปียวมานี่เนี่ยเปียวลุมามาเลยรู้บวชไปบวชนี่คงชุบจะเลยสิมันเนี่ยนี่ดอกไม่หู้ตะชู่จะโดนเลยบารู้ละยะละยะเนี่ยอหมูแม่อ่แม่เนี่ยบาเลยรู้นี่ตั้วจะเปียนเนี่ย ပေါ်ပေါ်စားစားနေတယ်ဗောတချို့ကြလဲဒီလိုပဲလေးနဲ့တဲ့သားသမီးမိသားစုတွေစောင့်ရှောက်ပြီးတော့နေတယ်အဲ့ဒီစောင့်ရှောက်နေရင်ကနေပြီးတော့ဗါတယ်သူလဲတည်သွားတာပဲဒီနေရာမှာမွေးခြင်းနဲ့တည်ခြင်းကြားထဲမှာဘာရေးကြီးဆုံးလဲလို့မေးရင်နေနည်းကအရေးကြီးဆုံးပဲရှင်ဘုရင်အဲ့ဒါလေးစဉ်းစားရင်ကနေပြီးတော့ ငါဘဝမှာကြိုးစီအောင်ဘယ်လိုနေရမလဲဘယ်ကင်းအောင်ဘယ်လိုနေရမလဲဘာဘဝမြင့်မြတ်အထက်တန်းကြအောင်ဘယ်လိုနေသင့်တယ်လဲဆိုတော့အဲ့ဒီခေါ်တစ်ခုဖြစ်သွားတာအဲ့ဒီကနေ့ဒီကကြီးတွေဒီကမကြီးတွေဦးဇင်းတို့ဘဝတွေလဲဒီထိုင်ပဲမွေးခြင်းနဲ့ပေးခြင်းရမှာနေကြရတော့အမှုမယ်အမှတ်မယ်နမောနမဲ့နေဘယ်လိုပဲနေဘယ်လိုပဲနေရင်းကနေပြီးတော့ခင်ဗျားတို့ကျေတို့ဘဝဟာနေနည်းအစ်စ်ဟုတ်လား တတိပုလို့လားတချို့ကလည်းပဲဗါတယ်တော့ပညာရေးနဲ့ပဲအချိန်ကုန်သွားကြတချို့ကလည်းစီးပွားရေးတွေနဲ့ချိန်ကုန်တယ်တချို့ကလည်းလူမှုရေးနဲ့ချိန်ကုန်နေတယ်တချို့ကြတော့လည်းဗါတယ်တော့ပရဟိတာတွေနဲ့ချိန်ကုန်နေတယ်တချို့ကြလည်းကိုယ့်ကိုယ်ကိုယ်တာဆိုပြီးတော့ဗါတယ်တော့လူရေးတန်းရေးတွေနဲ့ချိန်ကုန်နေရတယ်တချို့ကြတော့ကိုကျင့်တရားတွေနဲ့ချိန်ကုန်ရတယ်တချို့ကြတော့ဝိပဿနာနဲ့ချိန်ကုန်နေရတယ်မတူ
你那我嘛，不知道哪里买的，两部细细。
ဒီကဟုတ်ပါသူကယေကြည်ဆုံးပဲဒါကြောင့်ဘဝမှာသူတော်ကောင်းနေတဲ့တန်ဖိုးရှိရှိတဲ့နေတဲ့ဖိုးဆိုရင်ဘုရားအလိုတော်ကြနေတဲ့ဖိုးလိုတယ်ဘုသူ့လိုတော်ကြဘုရားလိုတော်ကြကဘာလဲလို့မေးရင်သူတော်ကောင်းနေနံပါတ်၁ကအကျိုးရှိအောင်နေပါဘာရှိအောင်နေကျိုးရှိအောင်နေရ နံပါတ်၁ကအကျိုးရှိအောင်လေအကျိုးဆိုတာကတော့ဒကာကြီးတွေဒကာမကြီးတွေဒီတိုင်းတော့အကျိုးပဲရှိပါတော့ကုသိုလ်နဲ့နေမှအကျိုးရှိတာဘာနဲ့နေမှကုသိုလ်နဲ့နေမှအကျိုးရှိတာကုသိုလ်နဲ့နေမှဘဝချမ်းသာတာကုသိုလ်နဲ့နေမှဘဝစင်ပြေတာမနေရလို့တရားတဲ့အခါမှာအကျိုးရှိတဲ့ကုသိုလ်တရားတွေနဲ့ဘဝနှီးကုန်းချုပ်သွားမယ်ဆိုရင်အဲ့ဒီကုသိုလ်တရားကကိုယ်ကို အထက်တန်းကြကြမြင်တဲ့ဘန်းလှအောင်သူကပို့တာဗျကုသိုလ်အထက်ကိုပို့တာအကုသိုလ်အကုသိုလ်ဆွဲချကုသိုလ်အထက်ကိုပို့တယ်ချမ်းသာအောင်လဲလုပ်တယ်ရောက်တယ်နေရာမှာလဲပဲပါတယ်တော့ချမ်းသာစေတယ်ဘာနဲ့နေရမှာလဲကုသိုလ်နဲ့နေရကုသိုလ်အဲ့ဒါဆိုလိုတာကတော့ဒကာကြီးတွေဒကာမကြီးတွေကုသိုလ်ကောင်းမှုနဲ့နေကြလို့မြတ်စွာဘုရားကအမိရှိတာလား ဒါကြောင့်ကုသိုလ်ဟာသူတော်ကောင်းနေဒီတိုင်းတော့မရဘူးအလိုလိုတော့ကုသိုလ်မရဘူးလုံယူမှရဘာကြောင့်မြတ်စွာဘုရားကကုသိုလ်နဲ့နေခိုင်းတယ်လို့မေးရင်လည်းကုသိုလ်မှန်သမျှကချမ်းသာကိုပေးစေလို့နေစဉ်ဘဝနေစဉ်ဘဝမှာကုသိုလ်ရှိနေတဲ့ပုဂ္ဂိုလ်စင်ရဲမာလာချမ်းသာမာလာမနေရလို့တရားတဲ့အခါမှာလည်းဘဝတန်တရာမှာလည်းစင်ရဲမာလာချမ်းသာမာလာ ဒါဆိုရင်သူတော်ကောင်းများမတ်တာဘုရားသန္တရာအဆက်ဆက်ချမ်းသာခြင်းနဲ့နေပါမယောမခြင်းချမ်းသာခြင်းနဲ့ဆိုရင်ဘာနဲ့နေမှချမ်းပါမယ်ကုသိုလ်နဲ့နေမှချမ်းပါမယ်လိုက်ဆိုလိုက်ကြချမ်းသာမန္တမယကုသိုလ်ကမုတ်ချပေးလေသည်ကုသိုလ်မန္တမယကုသိုလ်မန္တမယချမ်းသာမန္တမယ ကုသိုလ်ကမုတ်ချပေးလေသည်တကောက်ဆိုလိုက်ချမ်းသာမန္တမယကုသိုလ်ကမုတ်ချပေးလေသည်ချမ်းသာမန္တမယကုသိုလ်ကမုတ်ချပေးလေသည်ချမ်းသာတာဘယ်သူကပေးလဲကုသိုလ်ဘယ်လိုထားတဲ့ကုသိုလ် ကိုယ်လိုတာကြတဲ့ကုသိုလ်ကိုပြုတာကြတဲ့ကုသိုလ်ကကိုယ်ဘဝကိုချမ်းသာလုပ်တဲ့အတားကြောင့်မလို့ကိုယ်ဘဝမှာချမ်းသာခြင်းနဲ့ချင်းအရာရာစင်ပြေခြင်းနဲ့ဆိုရင်ပါတယ်ကုသိုလ်နဲ့နေဘာနဲ့နေရမလဲလက်စလဲကုသိုလ်ရှောင်ခွင်းချမ်းသာခြင်းအလင်းမရပြီကုသိုလ်ရှောင်ခွင်း ချမ်းသာခြင်းအလင်းမရပြီဆိုလိုက်ကုသိုလ်ရှောင်ခွင်းချမ်းသာခြင်းအလင်းမရပြီကုသိုလ်ရှောင်ခွင်းချမ်းသာခြင်းအလင်းမရပြီကုသိုလ်သမ္မာပဲနဲ့ချမ်းသာခြင်းဆိုတာမဖြစ်နိုင် ချမ်းသာမန္တမယကုသိုလ်ကပေးတယ်တဲ့ကုသနာမှာကုသိုလ်တရားတွေရှိနေပင်နေရာရောက်ရောက်ဘေဘဝရောက်ရောက်ဘယ်သောခါမှမစင်ရပါအခုစင်ရနေတာမန္တမယဘာဖြစ်လို့လဲကုသိုလ်နဲလို့သာမှအခုဘဝမှာဘာဖြစ်နေမှဖြစ်တာကုသိုလ်နဲလို့သာမှပါကိုယ်ဘဝမှာစင်မပြေမှုတွေများစွာကျုံနေရတာကလည်းဘာနဲလို့လဲ ကုသိုလ်နဲ့လို့ပါတရားကြောင့်ဗာမောတော်ကောင်းများဘဝချမ်းသာခြင်းဘာလို့ရမလဲကုသိုလ်ကုသိုလ်လုံးနေတဲ့ဘဝကုသိုလ်ရှိနေတဲ့ဘဝကုသိုလ်မြုပ်နေတဲ့ပုဂ္ဂိုလ်တွေကဗာတဲ့မေးရင်အကျိုးရှိအောင်ရှိနေနေတဲ့ပုဂ္ဂိုလ်ဗာနေတဲ့ပုဂ္ဂိုလ်အကျိုးရှိအောင်နေတဲ့ပုဂ္ဂိုလ်နေစဉ်ဘဝနေစဉ်ဘဝမှာအကျိုးရှိစွာနေနေတယ် အဲ့ဒီကုသိုလ်ကလည်းတရားကောင်းများမှတ်တာအလိုလိုတော့မရဘူး
ทราเสียก็กุตุยาผู้สู่ราเรนี่ยมิตาละขอเรนิตามินิชินละขอเรกุสิทธิ์แท้ก็กูก็กุตุโลเจนเนี่ยสิทธิ์สิบากุตุบ่ผิดอ่ะบ่สิทธิ์สิอ่ะงาเนี่ยเกเนี่ยกุตุยาโกยาอ่ะแม้งากุตุยาอ่ะแม้มะนะโมเล่นไล่ดาเนี่ยงากุตุยาอ่ะแม้ตระกองนี่เมลุเนลุพลไล่ดาเนี่ยงากุตุยาอ่ะแม้เมลุเนลุพลไล่ดาเนี่ยกุตุยาอ่ะแม้ซะเสร็จกลิบ่อไล่ไล่ดาเนี่ย ไอ้ยาเนี่ยงอกกระเน่ตั้งมาถ่ากูบ่เลิกเลยไอ้ยาเนี่ยมาเตียมั่นนี่อ๋อเวลีดีทวลีดีไม่รู้ไม่อยากล่ะไม่สนกุมล่ะไม่กุมกูบ่ใส่ลิตาชื่อกูรู้กูโซโลเจเนสิกลิเนี่ยดิตามินิชินรู้ขอเลยบาลีรู้เยอะแยะเนาะนี่ยมิตาละขอเลยกูโซโลเจเนสิกลิกูตันดามากรีงากูโซยากูยายาเมงามะนะกูกูโซเนี่ยนูทับ ไอ้ยาท้ายกูโดนเนี่ยสั่งไหมถามว่างับว่าสั่งก้าวมาหน้าดีจ้าไหมตอนนี้กินลูกชายผู้ใหญ่เนี่ยต้องการเรียนนี่จ้าเรียนงับว่าโยยเอาตัวลูกเอาลูกเอาตัวลูกกูโดนยาบุมาเลยกูง่ายเนี่ยนี่กูโดนพี่ของงาลูกตัวเมย์ไอ้มันนั่งสมุนเล่เนี่ยสั่งกูโดนเนี่ยสั่งตัวเองแล้วมาเลยเส้นดีลูกแท้มาเลยเส้นดีถ้าลูกจีนเลยเส้นดีเอาลูกเอาลูกเนี่ยเลยเส้นดีไอ้ยาบาร์เร่ร์เส้นดีน้องส่งอินเดียนาเรียที่เส้นดียาเมย์ชอบกูโดนเส้นด
กุโดเนสากุโดเนสาเอราลีตระกาเนวินเลถั่วลีอานาปานะมัมมัตตัยเนบาเรโดเมตตากะลีปัวพี่รอนูทาไลซ้ําบาปัวปัวไลเมตตาปัวไลลุซงยาสวะตัตตะวะฉันทากุสิ้งเยบาสิอุปัยยัมเปกิสิ้งเวญีจะบาสิเนลุเนลุพลไลตาเนตุริยาถวายดานิจาเนอาจารย์ปุคคลิวามิตรตาลั่นปุจะมาจะบาสิฉันทาจะบาสิกุโดเมยาอูล่ะ ကာလုတင်တဲ့စိတ်ကလေးရှိမှာကုသိုလ်လိုချင်တဲ့စိတ်ရှိမှာဘုရားကြောင်းဆောင်ရှိသွားစရာတောင်မလိုအဲ့ရတဲ့မှာကုသိုလ်လိုလို့ရတာတွေအများကြီးအဲ့လိုပါဘုရားဘုဒ္ဓံသရဏံကိစ္ဆာမိဓမ္မံသရဏံကိစ္ဆာမိသံဃံသရဏံကိစ္ဆာမိဣဇဒကေမနုပေတံဘုဒ္ဓံသရဏံကိစ္ဆာမိဣဇဒကေပါနုပေရံဓမ္မံသရဏံကိစ္ဆာမိဣဇဒကေပါနုပေရံသံဃံသရဏံကိစ္ဆာမိပါဘုရားသရဏဂုံပွားရကုသိုလ်မရဘူးလား အဲ့လိုပါဘုရားမိတ်တီပြီးတော့ဘဂဝါရံသမ္မာသမ္ဗုဒ္ဓဝိသ္သရဏသမ္မာနောသူကတော့လောကဝိသုဒ္ဓရောပြိသာရောသတ္တရိမမနုဿာနံဗုဒ္ဓဘဂဝါတိဘုရားကုန်းတော်ပွားရင်မှာကုသိုလ်မရဘူးလားပါဠိပဲလို့လာတော့ဘုရားပါတယ်တော့ကုသိုလ်ဈာကိုရရမယ်မနမောလေနာနဲ့ကုသိုလ်ရဖို့ရရမယ်ဆိုတဲ့အစီကလေးရှိနေမယ်ဆိုရင်ဘာရနိုင်လဲ ကရဏီအမိတာလို့ခေါ်တယ်ဒီတာမီနေးရှင်းလို့ခေါ်တယ်မြေတံဘာလို့ကုသိုလ်လေကုသိုလ်ရဖို့ရမယ်ဆိုလှုပ်ဖြစ်နေတာဘာလို့ကုသိုလ်ပါလေတော့လှုပ်ဖြစ်နေစိတ်ကလေးတဲ့သူတော်ကောင်းနေရှိနေရင်ကိုဘဝမှာဘာဖြစ်တော့ကုသိုလ်လိုချင်တဲ့စိတ်ကလေးရှိသွားရင်ကုသိုလ်ရဖို့လောက်ပဲသူစဉ်းစားတော့တာအဲ့ဒါပြိနာမိတာလို့ခေါ်တယ်အင်ကလိုင်းလို့တယ်လို့ခေါ်တယ်ကုသိုလ်လိုချင်တဲ့စိတ်
ตัวนี้ก็ผู้ยาได้สิกลิยาบาเพชรนี่တော့ညှောက်ก้านนี่တော့ล่ะဒါတွေတော့ဝင်ထွက်လေးမှာလဲကုသိုလ်ရတယ်ကွာဝင်ထွက်လေးမှာမဖြစ်ဘုရားဝါရင်လဲကုသိုလ်ရတယ်ဘုရားခေါ်တော့ဝါရင်လဲကုသိုလ်ရတယ်မေတ္တာဝါရင်လဲကုသိုလ်ရတယ်ဆိုအဲ့ဒါပါတယ်တော့အဲအဲ့ဒီစိတ်ကလေးရှိနေမှာဒါတကဘာတဲ့လို့လေကုသိုလ်လုံတိုင်းလုံတိုင်းမှာအဘုဇိတလို့ခေါ်တယ် တန်ရှင်းကောင်းဖို့ကြတော့အဘုဇိတဆိုတာပါလို့လေကုသိုလ်ရဖို့ကြတော့ဒါကုသိုလ်ထဲကနေနှလုံးသွင်းနေရပဲဒါလေးလို့ရင်ကုသိုလ်ဘုရားရှိခိုးတာကုသိုလ်မျက်လုံးနှလုံးပွားလာတဲ့ဝင်ထွက်လေးမှတ်တာလဲကုသိုလ်ခုနောပွားတာလဲကုသိုလ်မေတ္တာပို့နေတာလဲကုသိုလ်တရဏကုံရွတ်ပွားနေတာလဲကုသိုလ်တဲ့အဲ့ဒါလေးလို့နေကုသိုလ်ပဲလို့ဘာဖြစ်နေရမှာတော့သိနေရမှာ Practice is a very, very important. Practice is a very important. The Mura Sara Dragon,
Lijin li nu le, ma luo ave mani nai no. Liya tha. Abhi ro mian na le, ma dekhe ma le ro mian swa phya ko to do ye lu mian ne te ye lu ye de. Kya ma lu ye ula? Lo ma le ne ko ma phya de, to chu so ye li ye la. Ma lu phe ne ko mani nai no. Aya tha la ne. Kya ba le swa chi ne do. Gu du Lijin chi ma. Lijin chi ma, me ko ma me ko Lijin chi ne. Lijin chi no phe ya ma ro.เดี๋ยวมาอ้าลูกจ้องบ่ได้ล่ะอะมากุตุโลเจนเนี่ยสึกกะเลไม่ใช่ลูกกุตุโลเจนเนี่ยสึกกะเลไม่ใช่ได้กะจ้ะรอกุสึกเนี่ยมากุตุยาแม้ဆိုတဲ့စึกကမလာတော့ဒီတာမီနေရှင်းမဖြစ်တော့ဒီတာမီနေရှင်းအင်္ဂလိပ်မဖြစ်တော့ဘူးပဲဖြစ်တော့ဘလို့မှာမဖြစ်တော့ဘုဒ္ဓကလေကြာဖန်လို့ရတယ်တချို့ဇေဝဝဒနာလက္ခဏာကြီး၃မှာတင်ပွားတာတနေ့တော့မှာတင်ပွားလေခေါင်းနဲ့ခေါင်းနဲ့ကကျောင်းနဲ့ဖြာနဲ
ตอนนี้เราอันยาวยาเลยดีโลเสกเลยอะไรจีโลไม่เช่นอะไรแบบไทยไม่อะไรแบบยิบามสิโลอะไรเช่นนี้มาบ่าวบัดนัดเดียนะสากลีเดินตามจานาการีวันนี้สากลีเดียมันโนดีชีโลเนี่ยพันโนเรเช่นเนี่ยเอี่ยมันโนเลยก็เดียมันโนเรโนเลยดอกบ้ามาบีมาดอกกุศลกิริยาพับเช็ดเสียชีวิตบุกว่าบ้านเราเสียดานุบัดนัดชีวิต กุศลีบาปเช็ดเช็ดเสกลีบุนนกอะไรกี่เดียพี่เนี่ยเสียเนี่ยเสียเนี่ยเสียกันน้องเสียเสียเสกุน้องเสียเนี่ยชิวระพี่เสียน้องเสียกันชิวระเช็ดเสกเจ็บปีตัวเราน้องเสียกันมาตีตัวเราโอ้เสียกเสียเสกเสียเนี่ยน้องเสียกันมาเช็ดตัวเลยโอ้ปานีโลเสียดานุบัตนาเมดิเดชัน on the mind ลูกคอร์เสียดานุบัตนาเช็ดตัวเลย แต่ในเงี้ยเราเดี๋ยวนี้เราเอ็ดอะไรวันนั้นเราบอกอะไรวันนั้นเราชิลุไม่เอาละเชื่อเราบอก meditation on the feeling ลูกคนเลยแต่วันนั้นเราบอกอะไรวันนั้นเราพัลลูได้ชิลุนี่ละไม่เอาละอย่าละไอ้กูอยากกูว่ากูว่ากูชิลุไม่เอาละอย่าละอย่าละเลยเนี่ยไม่ชิลุได้ไม่เอาละโอ้ไม่รู้ได้ไม่เอาละเจ้าดารีบารีใครจะเอาใจขนาดทั้งหลายว่ากูดูสุราบารีสงสัยมันนี่เนี่ย ยาเรียนยามาจิวอะไรยาเรียนมาอย่างยาเรียนมาจิวเอานู่นเอานี่มาจิวยูมีนาเด็กขึ้นมาอยู่มีนาเด็กขึ้นมาอย่างเด็กขึ้นมาอย่างเมื่อกูดูยูมีนาเด็กขึ้นมาอย่างมีนาเด็กขึ้นมาอย่างไปต่อต่อยูดูเพี้ยตาเมื่อไอ้ลูกเมื่อวันลูกยามาตบูราสาละเลี้ยงยามยาลูกพระเจ้ายามยาลูกแต่ถ้าเกิดว่าคนนี้มีนากูดูว่ายาบุยันเดลีนี่สิเอลีนี่บ้ามากูดูว่าลูกเช่นเดียนี่นะมาเบี้ยไม่ใช่กูลูกนะ เป็นยาเยาเยาไปเลยเราไม่เป็นยาเยาเอียร์เราลุนยาเรียเยาเอียร์เราเอเดวเอเดที่เนี่ยตรงนี้อีกตัวนี้เลยเอียร์เราเองเอียร์เนี่ยก็จะเราคว้าบาลูเลยลูกมีเอ็ดได้มาบาลูตัวเตรียมมากรีเนท่านูได้นูได้มาเตรียมมากรีเนเราเนื้อเราไม่เอาอะไรยาละยาเลยไม่รู้ดูดามียาละรู้ยังไม่เอาถ้าจะยืนดูเราตอนนี้กูจะกังวลตัวเราตัวเราตอนนี้เอริลูเอียร์ท่าเอียร์ท่าเนี่ยนาเดเนี่ยนาเดเราเลยกูตัวยาเบียนมี เงินอะไรดีเราขยันเราเงินอะไรเราต่อต่อยืนคอนิวเดนเงินสวาบียาเอาต่อเลยลูกวายไปยาไม่เอาละเชื่อเราไปเอ็ดอะไรมาเอ็ดอะไรมาตัวเราเนี่ยมาลูกพี่กูตัวเองแก่ยี่มาต่อหัวละต่อการนี้ก็มาต่อการนี้มาอยู่กันได้แต่เงินสวาบียาคนอื่นต่อต่อยืนลูกวายไปยาลูกไม่เอาละอย่าเลยอะไรต่อต่อยืนลูกตัวเราเนี่ยลูกแม่ส่วนเองก็กูตัวไม่เอาละอย่าเลยถามว่าอิเชมาวันนั้นโมเลนดันเนี่ยตัวมันดูเก่งกว่ากูท่า ปีอาปีอาเนี่ยขยันเลยเชฟอยู่นี่เลยก็จะตั้งเช่นเลสเตอร์เดย์ก็ตั้งแต่เช่นเช่นเรื่องเชฟอยู่เมื่อตอนตั้งแต่เช่นเช่นเชฟอยู่เช่นนะตุลตั้งแต่เช่นเช่นซาเซจินเนี่ยสิ่งที่มาบ่าวละก็ต้องซาเซจินนะซาเซจินนะวาเซจินนะจุดอะไรบ้างเราท่านนะซาเซจินนะวาเซจินนะไปบีเซจินนะกองกองซาเซจินนะมิดาเดียตัวมาบาสิเลยท่านอะไรบ้างเลยมิดาเดียอะไรบ้างเลย ท่านก็ว่าเลิกก่อนเลยอารมณ์ว่าเลิกก่อนเลยซาเซจินาว่าเซจินาก้องก้องซาเซจินาว่าเซจินาเมตตาอัตถะตาลูกก่อนเลยโอ้เอลูเลนเนตเอเชียมาลูนี่เลยคุดูเสียดาสองยี่เอาอีเนตเยอะเอ็มยูซูซูบาลเลยลูเลนลูอาดีเลยคุดูเลยไม่เชื่อหูแต่ที่สุดสิว่าจะเลือกดีได้ไหมบาลบาลไม่ยอมให้ดูดูสิ่งนั้นเมตตาลิเทียบดีอะไร Belum dia lor. Kalau aku tu ya le, kalau ni ya le.
แกเขียนดูเส้นอะไรดีไอ้ยังของจองอะไรซื้อว่าเสียยาอะไรไปซื้อผมตัวไม่ได้เนี่ยแกตัวอันนี้ตัวใดหนาเนี่ยท้าพี่บอกว่ากูไปแกนี่กูเสกเลยก็อ๋อกูมาเส้นพิจารณาเส้นเนี่ยไปจีมาพี่ดอกกูตัวเสกพี่เด้มาพี่ดอกกูตัวเสกพี่เด้ไอ้มาเนี่ยไอ้เชี่ยมาเลยบาร์ดเช็ดอยู่ตั้งแต่เจริญแล้วซาสิเจน่ากูตั้งแต่เยอะแยะกันลบไปนี่แหละกูตัวพี่เด้ ถ้าไปขยันเราคุดว่าไอ้เราว่าเนี่ยเราต้องการนี่ใช่ไหมพยายามเช็คเช็คคนเลยคุดว่าไม่ยากเลยยากยานเลยขยันดูจีเราเลี้ยงตัวเราเลยคุณจีดีจีนี่มันจะคุณเอาเลี้ยงบัวยุ่งยากยี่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 
เออเฟรดิก้าบอกมาว่าเราแกไม่ได้ยันอะไรเลยบางทีเราตีเล็กแกไปบอกว่าเราก็อายุนี่ไม่ได้บ้าไปโน้ตบ้าไม่เอาอะไรยาราบนโมเนเมลูลูตีสี่กูดูเฉยเลยแล้วเท่ามาเลยบ้าเราแต่เราเดินเราได้ด่าเรื่องโลกตีเล็กแกไปโน้ตนี่มาดีละมามาเราตีเล็กนี่เลยบ้าเรากูดูยาราไปแล้วพี่โลกยันอะไรกูตีเล็กเนี่ยกูว่ากูไม่ได้เลยบ้าไปโน้ตเล็กนี่เนี่ยกูดูยาวเลยยาราไปเอ้ยยังยาวเลยแกไปบ้าเรา อาจจะอยู่กับว่ากูตัวว่าสาธิตนาฬิกาแล้วแต่ยังเนี่ยลูกอะไรกูตัวยาลาเวที่เราเอกันดีจ้าเราบ้านเราต้องดอยเล่อะไรกูตัวยาลาเวลูกยามีพยาจ้องจ้องลิ้นชี้ลูกมีอะไรพงลีวันลีข้าเนี่ยสวาบียาบ้านเราเนี่ยงานเราลีเนี่ยว่ามีนาตุเดอร์ลีเราเนี่ยมีนาตุเดอร์ทุกคนลีเนี่ยพยาบ้านเราอะไรปวดใจนี่เนี่ยกูตัวยาลาเวโอ้เจ้าฟังอยู่ยาลาอยู่ละที่เอกันดีพยาเสียกูบ้านเรา อายุพ่อตระเสียกุฎุไม่เอาละยาละไปขอเนี่ยขอเนี่ยแกไปเราแกคนนั้นตระหนักคนนี้บอกไม่ได้บอกได้หมดเลยเที่ยวเล่นมากก็ไม่เอาละยาละไม่รู้ไม่ยาละเนี่ยมีดับบริณามีดับอาบุษีนั่นธรรมุราสาระลูกคอยอะไรกุฎุสุราตุรกันนี่อยู่ได้ยังยาบาดีแกไม่เอาละยาละเอ้ยละเปล่าชูสีตระเสียจีอ้าวแกยังรู้สองยี่อ่อนยี่เนี่ยไม่ยุ่งเด็กอันเนี่ย เดี๋ยวเนี่ยเดี๋ยวตอนนี้อาชีพเมื่อสักการีเนี่ยเดี๋ยวเนี่ยขนมขันเนี่ยสักการีเนี่ยเดี๋ยวเนี่ยเดี๋ยวว่าสิสูบดีไหมสิกอบดีไหมสิชิวเสียพิเศษเนี่ยจังยารีไปรบโยสุสุนีนี่ละก้องละมะก้องบูพอมาชิคเคนี่ละก้องสูงไหมตุ้มยาที่ไก่เมื่อสักการีผมมาเบี้ยวเห็นไปเลยกูดูเสียดายตุ้มยาที่ไก่เมื่อเลี้ยงอยู่มาเลี้ยงกูดูเสียดายตุ้มยาแก่แก่แค่ดูเส้นอะไรจีตุ้มยาแก่ที่ไก่เมื่อเลี้ยงอยู่ส่วนใหญ่เสียดายไป อากูดูเสียดายนี่จีเดี๋ยวเดี๋ยวเองเนี่ยวันนี้จะเจอเจอเนี่ยนี่จีเดี๋ยวเดี๋ยวเนี่ยเดี๋ยวซาจะมีจ้าขันเนี่ยเดี๋ยวเนี่ยซาจะนอกจากฮุลุเนี่ยเบียร์ซาดิลุเนี่ยเบียร์ซาฮุลุเนี่ยสวยๆดิลุเนี่ยสวยๆอากูดูไปอะไรอย่างตัวเล็กกูไม่ยอมกูเล็กตัวไม่ยอมไม่ยอมนะบาร์ดนั่นเดียวจะเอาบาร์ดตัวเล็กตัวเล็กเชื่อลาวีกันจีอะไรอากูดูเลยเดี๋ยวเนี่ยเดี๋ยวนี่ถ้าองค์นี้จีซะ ถ้าเราตัวเราเนี่ยมาได้อาจจะเชี่ยวนี่ตัวเราไปแล้วกูดูเนี่ยนี่กายกันกูดูกูสีกันกูดูมโนกันกูดูอาจจะเชี่ยวนี่ตัวเราตัวเราเนี่ยกูดูเนี่ยนี่เด็กกูดูชี้สีว่าเด็ดเด็กอากูดูเวียนสีว่าเด็ดเด็กอะไรตรงนี้กูดูชี้สีว่าเด็ดเด็ดสีว่าเด็ดเด็ดเนาะกูดูว่าไปแล้วกูดูว่าฉันมาอุ้งสองเนี่ย กูดูสองท่าอากูดูกูเชี่ยวไอ้หมดจะมาลาดีเนี่ยมาลาซามาป้ามาลาซีเนี่ยอากูดูไปเลยรู้เชี่ยวมาเชี่ยวไอ้ที่อากูดูไอ้บาลายตัววิ่งกันขยันรู้อากูดูเวลาเดียวเนี่ยเดียวรู้มาสิลาดูนี่นี่ใช่ไหมนี่รู้ไม่ยารู้อากูดูเวลาไอ้ไงนี่ว่าจะตัดที่ไหนรู้อะไรรู้สกัดยูรู้มาก่อนรู้อากูดูบาลายไอ้ไงรู้มาสิลาดูนี่รู้ใช่รู้ มาก่อนเราไปอากูดูไปแล้วเชียวกูดูสองท่ากันจีกูดูสองท่ากันจีมาเลี้ยวมาฟ้าฟูมันยาวฟูมาเก้าฟูอะไรรู้ไอ้ลูกตาเนี่ยแกตัวเล็กกูดูกว่าเล็กกูดูกูดูเสร็จเดียวใครที่จะมาอยู่กูสิกาดับไม่เองกูสิกาดับเส้นเจนี่เลยมาการนี่เลยสวยไอ้ที่จูบีอะไรบ้าดอมมาใส่หูยาไอ้ที่ชูเลยเส้นเดียวที่ชูเส้นจีเลยสุดละเมื่อท่า
อาเซียนจีเลยสุดาพาเบียวอะไรเลยตัวเราซีว่าเดียวได้ที่ที่บ่าวได้อะไรเบียวเราโมกุขยันเราได้ที่บ่าวผมก็สั่งยาวเราเส้นอะไรผมสั่งยาวลุ่มยาเกลือตัวอีตัวนี้ที่บ่าวลุ่มวันนี้ยาเกลือตัวละที่ตัวมาเนี่ยไม่ทั่วมาเบียวจริงหรอที่ตัวนี่เด็กกาดีเอาชีวิตที่บ่าวมาเป็นยาเกลือเอาไปก่อนจีนะอันนี้จีเราไม่ได้กังวลอะไรแต่เราเบียวละ ก็ตอนเลยยาลายอยู่ไปเลยหัวเลยก็เลยลุกเชียนลุกยาเลยลุกเชียนลุกลุกเชียนเราตัวเล่นมามานานเนี่ยเดี๋ยวเล่นมานานเนี่ยตัวไปเลยเราเชียนเลยเชียนทายอยู่มาเล่นอาอยู่มาเล่นเราอีน้องดูสิตอนนี้เลยเชียนน้องดูสิอยู่ตัวไปเดี๋ยวต้องหาแต่จานแล้วกันไม่ใช่หรอกเหรอก็ทำให้เห็นไปเลยก็ทำให้อู้เลยไปเลยทำให้ยี่เลยเยี่ยมยี่ซ้อมมาไปกันจีกูเลยสีลาตัวกันจีนั้นถ้าเป็นการขยันตัวกันได้ที่บ่ได้ขยันตัวชนะเลยสู้ กันเอาเลยสู้กูฟังเสียงเราไปกันสู้วิกันจีซะฉันนั่นเลยกูโดนชี้เลยบอกกูเลยสุราไปเลยกูโดนชี้เลยฉันนั่นเลยสุราเดี๋ยวฉันนั่นอยู่รู้มั้งหูกูเดี๋ยวฉันนั่นอยู่มั้งหูกูโดนชี้เลยตัวไปเลยเนาะนี่เราเลยไปชี้กันเงี้ยลูกเราเลยไปสิดูกูดูไปเลยเนาะนี่เราเลยไปเลยเนาะปีอาเซคุยชี้กันเงี้ยลูกเนี่ยจีน่านี่เราเลยไปเลยเนาะ ซึ่งเก่งเก่งนี่ละนี่เราเลยสิดูกูดูนี่ละลูกเราเลยสิดูกูดูไม่ใช่เราเลยเนี่ยวิคันซาละพวกเราตายอาเซียก้าวเลยจีตัวกูนี่กูนี่ตัวสองเจ้ากูสองเจ้าเนี่ยบอกว่าพวกเราลูกเจ้าเนี่ยบอกว่าเราอีเจ้าเนี่ยถ้าเป็นดังพวกชีเอาอาเจ้าชีเอาในโซลากะปานเนี่ยนี่วะนับเป็นมาตานอปานเนี่ย กูตัวเนี่ยกูตัวอาการขยันเราจิตตัวแกไอ้เนี่ยมันนี่เรากูตัวเรียกเสียเรียกแกจะพูดยี่มูลเลี้ยงนี่มูชูที่ไอ้เนี่ยนี่เรียนอะไรดาวว่าบาลูอามาไม่ดีอยู่ที่นี่ยงไปเยอะอ๋อกูตัวเรียนอะไรวะที่นี่ยงไปเยอะกว่ากูตัวยาวลงไงไงเอ็งอาพยายามจ้องสองด้านซีลงมาให้นี่ได้ด้านซีลงเราพยายามขยันเราแกนี่ได้ด้านซีลงเราพยายามเสียสู้มาละสู้ลุ้นเลย ตอนนี้ดูว่าเลี้ยงดูงานเลี้ยงไม่เอาละใช่หรือไม่ดูมันเลี้ยงก็เลี้ยงดูแต่การเลี้ยงน้องแต่การกูเลี้ยงรู้ว่ามันเชื่อว่าผิดด่าบ่แกไม่เอาอะไรอย่างละอย่าเลยขยันรอแกเบี้ยบาลูเบี้ยกูตัวโลเบี้ยขยันรอที่ชัวร์ชนะจีมันโลเลี้ยงผิดได้โลดีนะเชียงกูเลี้ยงตัวโลจีเบี้ยโลกว่าส่วนเราไปใจยาวใจเลยส่วนเราไปใจตัวไทย อะไรก็ได้ว่าเราอะไรก็ได้เรียนรู้เบี้ยวดีเบี้ยวอากุตุลองเชื่อดีแบบนี้ไปเรื่องยาลูกหูยี่ดียี่เรื่องคุณมาตีร้ายเดียวตีร้ายเดียวหูด้ายเดียวมาหูด้ายเดียวมาหน้าเดียวมามาหน้าเดียวมาเสียตรงไหนอะไรน่าดูดูยาวดองยาวหูยาวดียาวเนี่ยแค่เราจีกัวกูเนี่ยเพี้ยนเลยกว่าพยายามจะเอาตอนนี้ไปเรื่องแต่เชื่อลูกไม่กว่ากูอยากวิจารกูตัวยาเลยเฮ้เพี้ยนเลยกว่าพยายามไปเรื่องยูไม่เฮ้กองละกองละว่ากูเราเพี้ยนเลยกว่าตัว ฉันอาจจะยังไม่ยอมไปยันลูกเพื่อนด้วยก็มาเลยเพื่อนมาเกิดด้วยก็มาเลยการกระทำสิ่งนั้นนี่ละกันจีเพื่อนคนนั้นด้วยก็มาเลยเพื่อนบ้านยันด้วยก็มาเลยเพื่อนหน้ามาภาษีเลยมีอยู่เพียงมาภาษีเลยอาบ้าภาษีเลยเนี่ยเนี่ยแต่ช่วงนี้ตัวเองจะดูดอกมีดีละเชื่อเราเชื่อเราอยู่ในเรียหัวเพื่อนมีละสบายดีละไม่ตีหัวเราจะดูอะไรกันจีละเดี๋ยวเราดองว่าไอ้เนี่ยวันนี้ว่าเจ้าทำหัวมีทั้งเชื่อในละกันจี แต่เส้นนั้นจีเก็บมาบ้านเลยตัวนั่นเลยบ้านละกูตัวยามเอลูกเลยแต่ถ้าเราเบี้ยนี่ก็ลูกก็เขาเกวี้ยงเขาเกวี้ยตัวนี้ถ้าเรามาคนนี้ใช่ไหมอันนี้คนนี้ก็เส้นนี้เลยมาไปอยู่ตัวไอ้ชอยก็ตัวว่าลูกก็ลูกดอกลูกมาบ่ทีนี้เตี้ยก็เลยตัวนี้ก็เลยลูกมาไปกูตัวลูกเลยอ๋อมึงก็ห้องเราอย่าเอ้ยอะไรเขย่าตัวจีตัวจีตัวนี้สุ อาเซียนไม่ได้เป็นยี่นี่ละอาเซียนที่เอาลูกมาเป็นกู้ตัวลูกจ้าเนาะไปแล้วมันลูกผู้พาลูกมาลูกได้เนาะอาเซียนที่เมื่อกู้ตัวลูกผู้มาลูกผู้บาวยี่เจนี่ละเนาะอาเซียนเมื่อเจเจพาลูกลูกเซียนเจเนี่ยพาลูกลูกชิเจเนี่ยพาลูกลูกอาเซียนที่เมื่อกู้ตัวกันเลยลูกอาเซียนที่เมื่อกู้ตัวเลยลูกผู้ลูกได้จะบอกว่านั่นตระมาตระกองยามมาว่าอาเจียวชี้เอาเนี่ยโซราบาร์เดอร์ นี่เลยบอกว่ากันเลยว่านี่เลยบอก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 ว่าลีมากูโดนเนี่ยกูโดนเชื่อไหมลูกกันเลยลูกบีโดนนี่ใช่ไหมเก่งก้องละก้องละเฮ้ยแกนี่ก็มีไว้แล้ว
อะไรก็ไม่ทำไมชอบไม่รอพาพี่เราพาพี่เราแกไม่รู้ว่าเนาะนี่นี่พี่มาตัวแกมันอะไรอยากจะรู้พี่มาไปไม่รู้อยากว่าจะรู้พี่มาแกกูดูไม่เอาละยาละบ่อะกูรู้ว่าอาวิสุยชอบบุหรี่เส้นนั้นเลยแกชอบบุหรี่เส้นนั้นเลยละพี่บุหรี่เส้นนั้นเลยละสาวบุหรี่เส้นนั้นเลยละที่กินนี่คือกะสาวบุหรี่ชอบบุหรี่เส้นนั้นละจะน่าติดของเนี่ยมาไม่ใช่บุอะไรอย่างพี่เราดูดีไปอยู่เส้นนี้ละ อาจารย์ก็ยังจะมาดีมากนะอาจารย์ชี้เอาเนื้อสุราบานเนี่ยเนื้อนับวันนี้ก็วันรอบที่เก้าเนี่ยวันนี้ก็มาเลยเนาะอาจารย์เก้าเนี่ยอาจารย์เก้าจริงตีลานเนี่ยเนี่ยวันนี้เนี่ยตีลานเนี่ยเนี่ยขยันเลยเจ้าไปปริศาลูกคนเลยนับวันตีลากันเลยอะไรเนาะนับวันตีลาอะไรเนี่ยขยันเลยเนี่ยนะขยันเลยอุบลีกันมาสอนไหนมาละ สอนในรูปแกงาบาติลาเนี่ยนี่ไงติลาเนี่ยนี่ละเว้งาบาติลาเนี่ยนี่กูบอกว่าพี่มีรู้อภิเอกเก่งวีแต่ปานาติบาราตุนยาไอ้นี่เสพผู้นี่เสพผู้แต่ที่ตุนยาเขาเชื่อเชื่อสิ่งเลวผู้เลวเดียละเลวเดียวกูเจอสารสิ่งละปานาติบาราเด็กกับผู้ที่อภิเอกเก่งตัวนี้ขยันดูไง อะไรสิสิเนี่ยสิเนี่ยดองมาตุ้งยาอะไรเราไม่เชื่อสิวตุ้งยาเอาไปเราไปตุ้งยาไปมันนี่เซลมันนี่เซลอันไหนไม่เชื่อวูไอ้บ้านนาดีบ้านนาดีขับรถโลนี่อันนี้ดองบ่งาบาลีงาบาลีเลยที่ปริศักลีบ้านเราเนี่ยเที่ยมากันที่อันนี้เลี้ยงหูทะเลเลยกันอาเดน่าดานาตุ้งยาเป็นสิบเป็ดตัวข้ามมาช่องนี้มันอยู่เลี้ยงดอเลยมันเลี้ยงกันเจียจ้าไปเลยมันรู้ ไปรู้เว้นรู้รู้ไปเล่าเว้นมาถ้าน้องตุ้งยามาตระยิ่งได้ไปเล่าสาวมาลูกตุ้งยาเดียวมันเย็บแบบเย็บจริงเงี้ยใจยาละเด็กพิชิตก็ใจมันขังวูตระยิ่งกูที่ไปเล่ายาวๆใจมันนิ่งวูช่วยอุตส่าห์ช่วยอุตส่าห์ยาละเด็กพิชิตก็แบบกูที่นี่ละที่อุตส่าห์มาลูกกูทำมันนี่นี่ละเออขยันรู้ที่บ่บ่ยาบ่บ่รู้ท่าบ่บ่ยาบาปิดตัวแก ไล่จีเดชูระยาดูยาตั้งยาอะไรเรื่องมือดีก้อนอะไรเราเที่ยนี่ยาเราบ่บ่ลูกอาจจะเดจีลาอะไรบ่บ่ยาลาเดียวทุกคนมาพิจารณ์จีเดียอะไรมาพยายามไล่จีเราเดียอะไรมาพูดเนี่ยตีลามาพิจารณ์ปีละบ่บ่ไล่ได้มาโยมีคนนั้นเลยปีที่นั้นเลยปีละบ่บ่ยาลูกบ่บ่ลูกดีบ่บ่ลูกดอกบาดเดียวบ่เจ็บเจ็บเสียดีแต่ดูเรียบพิจารณ์เราบ่เราบ่ละ บ่รอบ่พี่ลาล้อบ่รอบ่ละล้อบ่ละบ่รอพี่สิลาล้อไงจีช่วยได้แบบรวยยาล้อกงสู้วันนั้นวันนั้นวันนี้เด็กกับเราทำอะไรมีอะไรนะเด็กน่ารักน่ารักมีเด็กกับเราทำอะไรตุ้งยาเป็นสิบกว่าเลยล้อเชียนด้วยพันไล่ไหมอาดูด้วยไล่ไหมเชียนว่าเชียนด้วยพันไล่ก็ตุ้งยาที่นี่ไล่จีไปก่อนเชียนเทพุไปก่อนเชียนเทพุก่อนเราไปดูพาร์ลูนก่อนเราไปเรื่องพิโยนี่ลาเวกันจี แกไล่จีแกดูพิโยนี่แหละสักการีจีพัชย์ตรงไหนลูกเดียวว่าเส้นอะไรจีเส้นนี้เนี่ยดองมาตุ้งยาเป็นสิวมันเหี่ยวไกลเนี่ยลูกมันเนี่ยลูกอะไรว่ากูตีลาหลอดดำบูจีละบ้ามันไม่ใช่กูได้ขาหลอดดำบูจีละบ้ามันไม่ใช่กูเจียนเดียวเราเก่าเนี่ยอย่าพายามันไม่ใช่กูใครจะอิสระป่าวว่าลูกคนลูกป่าวว่าสุดละกูเจียนเดียวกูเจียนสิ่งนี้ลูก อันนู้นก้าวหนีละสิว่าพี่หนีละจีสีขันหนีละจ้าสีขันหนีละกูเจียนดีละเบียจีกูเจียนดีละเบียไปกูเจียนดีละเบียตัวเองจีสูเชงกูจีสูกันละเลยจีสุละเลยกูเจียนดีละเบียสีละเองงั้นถ้ากูเจียนดีละเบียสีละเองไปเจอโตกูมีว่าโตข้าวปีละละกูเสียดมาอุบาเวโตแกเชียดังละละโนกูจีสูเชงกูจีสูจีสุละละโนเบียซาโร กูเจียนเดียบเจียดาสาระกูเจียนเดียบเจียลาโรบ้ามามาชาวโน่กันเสียอะไรมาชาวโน่จีรุเชลมาชาวโน่ตุลุซาวุตุจีรุเลมดีบ้ามามดีโลกันไอ้ลูเรียไล่จีนอสุบาเวลบัวเจียดาแต่พี่โลเจียดูอภิเอกเงี้ยมันนี่เดาหูลูเรียตีลานเนี่ยมันนี่หูอาตีลานเนี่ยมันนี่เราบ้าพี่โลกันจีเวลาเราแกลิลินเนี่ยมันชีวิตสุบัวเป็นลูกลูกันบัว
ताजा बुआ माधुरा गाने बोला लो जा बुआ नीली रोड़ा तिला ने ने योजना ये गाने नीरो तो चलो बियों मावा चिन भैया ये भैया लो जा बुआ ने भैया लो जा नी नो चिन भैया ना को मावो आह तो चलो लोग योरा नो आह चिन भैया ये भैया लो जा नी नो जी मौयों मुझे डाली उल्लान लो मौयों मो ये अरा मिनु मीनू अब चलना लाइक था प्यार लो जाम वो लो लो मीनू चाना ले बुलाओ चाना वाले जी नो तो ते शौक कर लो कोने प्यार माफ चलना में शिव प्यार चीज़ वालो लो प्यार चीज़ ना जिया माँ चीनी वाले भाभी चीना लो प्यार चीज़ ना प्यार चीज़ ना प्यार लाइक लो प्यार लाइक था प्यार मची माँगा प्यार แต่เส้นอาจีโน่เชิญนั่นไรนะตุ้ยบาบิโลดูก็ยาวโดเชิญนั่นเออเขาเรื่องเส้นอาจีบาบิโลดูก็ยาวเชิญนั่นใจลูกเชิญนั่นเราไล่จีเออเชิญนั่นไล่ตาเชิญนั่นเราไม่เห็นวิตาดีแล้วกูบาบุบดีบาบดีเนี่ยถ้าเรื่องถ้าเชื่อมาเป็นตัวมันตุ้ยว่าก้าวหน้าดีก้าวโลกหน้านี้ตัวก้าวจีกันโลกหน้าจีตาจีกันจีเด็กก็ยังดูเลจีสาเลจีจะสู้ดูเรียบพาเวจีโด อาสาเวจีอะไรยันดูไม่จีบูมันเลยไม่ใช่เป็นคนดีตัวทั่วห้องเลยนะก็ชุดเสื้อกูขาดเนี่ยจีแต่จะเอ็มมาแล้วอะไรอ่ะเดี๋ยวจะพาไปอ่ะยี่อะไรอ่ะเนี่ยน้องวันจะเชื่อใจไปตัวอ่ะยี่มาเชื่อมองหน้ามาเชื่อหามขอเราหน้าชุดเสื้อกูขาดลูกยันดูกันจีเบียร์สาเลยเพียงนั้นใจนะสาเลยเบียร์เรามาบ้ามันไม่ใช่เนี่ยกูลูกเดินลูกได้ลูกลูกนี่เชื่อใจไหมมันไหนยากกูยากมาไปแล้ว รถเดินรถไทยเดินรถกูรถอะไรมาแต่ตัวก้อนนี้ไม่ได้บ้านนี้นี่เดินเลยอ่ะพี่เก่งอันนี้อะไรก็ว่ามาอ่ะพี่เก่งว่าจะบ้านนี้บ้านอะไรนั่นนั่นก็ไม่ดูไม่ซาระตุนยาบัวเลยมาพิเศษสิเนี่ยมุดาวาดาตัวก้อนนี้บ้านเลยเลยวิโรเลยมาซาเนี่ยก็วิโรเลยมาซาเนี่ยเงียบวิโรเลยมาซาเนี่ยก็เลยก็เจียจ้าวิโรเลยไปรู้มามาซาเจเนี่ยประตูช่องมันรู้เจเนี่ยรู้ยัวร่า ถ้าจะดัชนีอาชีพยังได้เลยเช่นด้วยยังพันได้เลยอาดูด้วยยังเล่นได้เลยการพลอยจีละดาวเดซาร์เรมูเรยูเรปิโอเรปาร์เรถ้าเรียนเช่นกูนี่นะเขาจีแต่ช่วยพวกเราหน่อยคุยยาลายเลยอาชีพยาลายเลยจีซะอะไรคุยในเชียร์ไปขนาดนี้กูเลยจะคุยเลยมันเนาะกูเลยจะไปเราคุยเขาเลยมันบอกมาเช้าที่ช่วงนี้ด้วยงานเราดูแลลูกเทมรีเนี่ย คนเรื่อยๆตัวอากูก็ชิดเลยงาตุ้งยาเรื่อยๆแล้วงาเราพยายามอีกตัวมันลงเนี่ยแต่กูเลยจ้ารอชี้มาข้ามันเนาะแต่จีแต่แกรู้เส้นทางจีพยายามสาเลยเดี๋ยวเราก็จะเนี่ยเดี๋ยวเราเองก็จะเนี่ยเดี๋ยวเราเองก็บอกว่าลุลงมาละอับลุลงจ้าวีแต่ไรจีแล้วแกรู้ไรจีไปกูจะเนี่ยเดี๋ยวสิลูกผมมาในคนนี้ไรจีละ ขณะนี้ลุงไม่ต้องไม่ต้องมาเบียร์เราไงจีเออเชื่อป่ะเบียร์สาหรอกกูเจอเดียร์เบียร์ด่างสาเลยถ้าจะเอาบ่าวมาบ่าวมาเดี๋ยวเก่งเอาเนี่ยเจนเนี่ยสวยดีแล้วเนี่ยเนี่ยขณะนี้เลยดีแล้วเนี่ยคนนั้นฐานะยังพูดดีแล้วเย่เดี๋ยวพูดอะไรรู้จักดีดีอ่ะน่าไปต้องเอาบ่าวมาเนี่ยเลยบ่าวเลยมาลูบ่าวสุรา อาบมาอยู่มนุษย์นะมนุษย์นะลูรีเยตุระกองเนี่ยตั้งอาบบ่าวอาบบ่าวก็อาเป็นตัวเราละเรื่อยเรื่อยตั้งอาบตัวเรื่อยลูว่าลูตั้งอาบตัวลุงอาจีเรื่อยที่ก็ตั้งว่าเพียงละท่านแต่เนี่ยคนเราเพียงสักเพียงละท่านแต่ดูละดูยังไงสุกี้ก็ขาละเลยแต่จีสู้สู้ละละเนี่ยชีวิตเนี่ย อันนี้เจงามอยู่มาบัวมันนี่นี่อะไรบัวอะไรมาแกพูดนี่ไอ้ก้องฉันยังนั่นนี่มาก้องละก้องหน้าบ่ถ้าจะเอาสิฉันเอาเนี่ยเด็กฟันเนี่ยนี่ใครนั่นสิฉันตาจีเดียเนี่ยนี่ภาวนาเนี่ยนี่เดียเนี่ยนี่วิปัสสนาเนี่ยนี่เดียทำอยู่ละนับเป็นตัวฟันเนี่ยนี่วิปัสสนาเนี่ยนี่สิฉันมาเลย เขาสิมาฉันตาเจียมละฉันตาเจียตัวจันนารีมันรู้จีโน่เขาเรียกจีโน่บัวจีฉันตาเจียฟันเนี่ยนี่รู้ว่าตาเนี่ยนี่แกรู้ว่าตาหน้าสุรามะคลีมาลูจีมาลูอามาละ
लुटान लुटाए में लोटे हुला लोटे ने कहाँ कहाँ तो क्या ऊपर तो ना में लोटे लोटे तो ना में लोटे तो बेया मिया रो में लोटे तो ना मिया रो कहीं छंदा रे तो ना सिंह रे तो सिंह छंदा रे तो ना सिंह रे तो बेया मिया रो पति लो मिया रो ऊपर तो ना ने मनीलो ऊपर तो ना जिया ने निया रे तुया रे खोआ रे सिंह या रे दोंदे या रे नलों या रे प्याऊ मां दो प्याऊ मां मां ने तुरा कौन ने सिंह डे डे सिंह डे डे तुए खो डे डे कौन का कागो लोग ना नीलो है जी का यान तुले जी अरे तो यान साले जी या रे ऊपर तो ना तो मामा था तो ये ऊपर तो ना डे यां बुआ मिया आ तो बिरो ने डे याने ने डे यां सि� Tawaraji, Tawara Chambare, Diamajilu Say Nira, Diamajilu Bulang Niara, Diamajilu Sisho Niara, Diamajilu Bawama, Pimban Niara, Diamajilu Bawama, Machanda Jara, Kawadna Drama, Didia Pelai, Diuba Nadina Pelai, Bawama, Sierra Segu Chanda on Lonaina, Badua Lonaino, Kadoshiani, and we are Lona Bamala, Sierra Segu Chanda on Yaruria, Lona Bamala. आना बावड़ी आवा लो नहीं बामला सीने से को छाना लो नहीं ना भावे चीजो दीदी न्यावे यावे चीजा ऐ दीदी न्याव कुदना कुदना लो नाले बाम के उसे भरो छाना मारो भरो छाना जा मारो गए भरो कन्यारो अबूरे या जा मारो भरो को बावड़ी एजान जा रो मारो को मिठादुरी भरो निजान जा मारो भरो को मिठादुर Jocin Yamale, Jocin Yesterday, Dijon Yamale, happy and decent family look for it. Jocinet, Midazu, Ninian, Midazu, Ascendiere, Midazu Sura, Pashima Lesley, Nalunga Mama, Yoni Domina Vicara, understanding power look for it. Nale Musidori, Nale Reserva, Nian Shilo, Atishilo, Atishire Gaya, okay, the Ashire Duaka, Masaro Le Pafido. Well, okay, but one area, one minute, or the one while we walk. Pelajar sih, pelajar saya saya ada orang wayo, pelajar waya waya, ini dia lihat pun yo, pelajar ni ya ni ya, mana cut dia tu, pelu bapa malu je, bapa matang dah, bapa, saya je, lode lode ada, lode ya, pada ya lade ya tu, amia adua, ngah adua bu, amia adua, dia lama, mati ya lama, ngah adua luda, jenis tu ni, adua bu ngah adua luda, elu ngah adua luda itu nanti kau lu doa yo, bawa tanda lama, outi. นี่เดียวตัวเจ้าละทุกวันนี้ถ้าจะกู้อากูสเปเชียลละตุ้มยำมะฮู้กู้บอกว่าเปียอันโลดะตุ้มยำมะฮู้กู้อันโลดะตุ้มยำมะฮู้กู้มีเราเปียกูอันโลดะตุ้มยำมะฮู้กู้บอกว่าเสียงอันโลดะประตูตรงกูเว้กูอากูตัวเดียบาดยาลงอากูตัวเดียกูเสียงอันโลดะประตูอากูตัวเดียกูฉันอันโลมากูตัวเดียถ้าจะโบราณโลจะโบราณนี่เนี่ยเดียร์วิบัตนาภาวนา Tana, Tila, Bhavana. Abhyakeya, Nira, Joshiya, Nira, Tana. Abhyakeya, Nira, Tila, Sishanda, Nira, Bhavana. Tana, Tila, Bhavana. Yoyo, Lewe, Dya, Lewe. Tha, Lewe, Lohaina, Nyayi, Moho, Hu. Nyayi, Lewe. Nyayi. Kema, Lohde, Mula. Lohye, Jho, Meda, La, Joshi, De, La. Kwa, Ma, Dura, Kwa, Di, Lo, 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 Kaya, Do, Do, Kaya, Do, Kaya, Do, Kaya, Tiada mana dia buku, tiada lalu dah, senyap dah, di dalam juga Malaysia lalu dah, bawa dia dah, di dalam guru neji, kalau alam tu dia nak berita bantu orang ni, Buddha lalu bawa ni ni di mana, nampak dia cuci awak ni, nampak ni ke abg awak ni, nampak dong awak sejajar awak ni, biar kita he, bagaimana? Ajoji on me, Abiyaki on me, Seishan on me. Yoji on me. Ajoji on me, Abiyaki on me, Seishan on me. Era Bani ni lo. Paya lo roja, Bani ni. Ni ni dame ni, Kubwa, Sheli me. Alono Diana Brita Bapura Kaumya. Kubwa Chiwa Chanda, Dute Aumye Jene Suye. Buddha lo roja na. Nija wa lo taitun sana yue ne. Tadukho Doja Onsu Vya. Tadukho Doja Onsu Vya.